ప్రైజ్ లార్డ్, ప్రైజ్ లార్డ్, ప్రైజ్ లార్డ్. గుడ్ ఈవినింగ్ అందరికీ. ఈరోజు కూడా నేను ఒక విషయాన్ని మీకు చూపించాలనుకుంటున్నాను. చూడండి అందరూ, ద వరల్డ్స్ ఎండ్. ద వరల్డ్స్ ఎండ్ అది చూస్తే నిజంగా మనం అంత దినాల్లో ఉన్నాం అనేది ఒక పాయింట్ అయితే, అది చూడగానే కొంచెం అట్లా అనిపిస్తుంది కదా మనకి. దేవుడిచ్చినటువంటి కృపాకాలంలో మనం ఉన్నామనే సంగతి మనం గుర్తుపెట్టుకోవాలి. ఇంకో విషయాన్ని కూడా చూపిస్తాను చూడండి. అక్కడ స్ట్రీట్ గాస్పెల్ అంటే దేవుని యొక్క స్వార్థని ఒక వ్యక్తి ప్రకటిస్తూ ఉన్నాడు. నిజంగా చాలా సంతోషం అనిపించింది చూడగానే. సో ఐఎమ్ షేరింగ్. దేవుడిచ్చిన కాలాన్ని, సమయాన్ని చాలాసార్లు వృధా చేస్తూ ఉంటాం. అలా చేయకుండా దేవుడిచ్చిన కృపని మనం భాగ్యంగా ఎంచాలి, దేవుని కొరకు జీవించాలి. థ్యాంక్ యూ.